นี่ยายฝนถืกเลข ยายฝนถืกเลข พ่อใหญ่สุขถืกเลข เอามา มา มา ป๊าดโธ่ สวัสดีครับ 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 ครับ ครับ สวัสดีครับ เอานึ่งปลามาต้อนพ่อใหญ่อ้วน โอ้ ว่าหั่นก็เอาก้อยไปให้แล้ว บ่ เออ พอดี ใส่ล่ะ ผู้ใดถืกเลขนั่น โอ้ คือหมานแต่ว่า อีหลีบ่ อีหลีบ่ อีหลีเด้อนี่ เอา พูด ถืกอีหลี ผู้ใด สิบ่ถืกแน่ ฮะ เอฟซีเฮา พี่น้อง เอฟซีเฮาก็ถืกเบิด ก็ถืกหลายอยู่ บ่ หลายคนอยู่ ผู้ไป ผู้ที่ไปส่งสการโด่งมื้อนั้นนำกัน คือไลฟ์สดให้เบิ่ง ถืกนำกันเบิดเลยติ ถืกนำกันเบิด ตัวใด ไทบ้านก็ถืก เลข 15 เลขทะเบียนรถไปส่องเบิ่งเปียงน่ะ โอ้ ตาย วันที่ 30 ออก 24 เลขลาว มื้อนี้มาออกอัน 15 15 51 51 เนาะ แม่น เพราะว่าทะเบียนรถ 832415 ครับ โอ้ มื้อนั้นออกเลขลาวครับ 24 มื้อเฮากลับจากงานศพพอดีเลย เออ ออก 24 มื้อนี้มาออก 51 อีก ส่งสการมื้อนี้มาออก 51 อีกครับ โอ้ สภาพเพิ่นหมานล่ะแม่ คือเต็มๆ เลยคันนี้ครับ ออกทั้งเลขลาวทั้งเลขไทยครับ เออ บ่มีดวงมีหยังนะเพิ่นดอกข่อยนี่ โอ้ ตาย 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 นี่ล่ะ ยามมีดวงก็บ่ได้นำกันดอกเฮา บ่มีดวง เอาแต่สติกเกอร์เอาถอ เอาเป็นดวงถอ เอาเป็นสติกเกอร์ซะ สวัสดีครับพี่น้องทั้งไลฟ์สด สวัสดีครับ สวัสดีครับพี่น้องทั้งไลฟ์สดนำเด้อครับเด้อ สวัสดีครับ โอ้ย ผู้ไลฟ์สดก็ได้เสื้อก็บ่ใส่ บ่เป็นหยัง เราบ่กล้องหาเจ้าของก็ได้เนาะ ประกาศกินหยังก่อนนี่ พูดถึง เอามา มาพี่น้อง มากินแจ่วฮ้อนนำกันครับ แจ่วฮ้อน แจ่วฮ้อน ขอบคุณครับ กินเสร็จแล้วก็สิพากันรอทีมงานแล้วก็สิเดินทางเย็นนี้เนาะ โอ้ ครับ เพราะว่ามื้อแลงเนาะ มื้อเช้ายังสิบ่ฮ้อน แม่นครับ แม่น แม่น เพราะว่าเราต้องเตรียมพร้อม คือมื้อนี้ก็คือ ได้เคลื่อนขบวนยามค่ำ เคลื่อนขบวนค่ำๆ พะนะ แต่ว่าทางทุกก็จะออก ครับ กินเสร็จแล้วก็สิพากันเดินทาง โอเคครับ เอาแซ่บๆ พอดีมื้อนี้ว่าสิไปส่งลูกชายไปโรงเรียน เออ สองนอนี่ บ้านนี้ก็ว่า โอ้ย คือยากแท้ว่าซั่น ครับ ไปดอก บ่ไปเด้อบ่ว่าซั่น สิเฮ็ดคอนวอยเด้อบ่ว่าซั่น เฮ็ดงานเด้อบ่พะนะ ลูกนั่น แม่น เอ้ย ลูกนี่ ว่าหนังสือก็อ่านออกเด้อ นั่นน่ะ เลขก็บวกได้อยู่พะนะ บ่ไปมันล่ะพะนะ อยากเฮ็ดงานนำพ่อพะนะ โอ้ย โอ้ย ตำรวจสิจับแนวนี้ซั่นดอก เออ บ่ไปงาน บ่ไปเรียน ต้องไปโรงเรียนเด้ คันบ่ไปโรงเรียนตำรวจจับ ก็เลยบือครูไว้ก่อน เออ บือ บือครูพี่น้อง บือไป เออ เอา บือไปก่อนเด้อครับเด้อ ขอเวลาจักมื้อสองมื้อก่อน ครับ ออกงานนี่จักสองงานก่อนซั่นดอก ครับผม เออ เอา โอเค เอาซั่นนะพี่น้องครับ มากินข้าวนำกัน มากิน ขอบคุณครับ ข้าวฮ้อนนำกันครับ ผมก็กินนึ่งปลาบ้างนะ ก็เลยห่อมาให้พ่อใหญ่อ้วนนำ เอาเด้อพี่น้องครับ ขอบคุณพี่น้องเอฟซีทุกผู้ทุกคนเด้อ ขอบคุณครับ เอามันหวาน เจ๊ฝนมันหวาน อู้ สวรรค์ผู้ถืกเลขนี่ล่ะข่อย บ่มีวาสนานำเพิ่นดอกเลขนี่ เออ วาสนาบ่มี มีแต่บุญจันทร์เก่าละ มีแต่บุญจันทร์เนาะ เออ หมอบุญจันทร์เบิดทั้งแก่นี่บ่ เออ ครับ ครับ เอาแซ่บๆ ครับยายสุข อ้าว ขอบคุณครับ เออ ผู้ด่ายังเต็มกะละมังอยู่พี่ แจ่วฮ้อนเพิ่น อ้าว มันหมานงวดหน้าปังๆ อีกเด้อ ยายฝน ค่ะ งวดหน้าปังๆ อีก สาธุอีก เออ งวดหน้า ผู้หมานว่า ผู้ข่อยบ่หมาน ข่อยก็จักสิว่าจังได๋ล่ะ ดีครับ ผู้เขามาทีหลังครับ ดีใจนำผู้หมาน ถืกบ่ค่ะ 15 ดูจ้า ดู 1551 ว่าซั่น ยายฝน หมานขนาดเลย เอา จวดจ้าดกันไป ผู้ใดก็ดีใจนำ ผู้บ่ได้ก็สู้กันต่อไป แม่เจ้ยถืกเลขบ่ แม่เจ้ยนั่น ถืกเลขบ่นี่ โอ้ย มีเพลงบ่เข้าไปใกล้ดอก มีเพลง ถอยก่อน บ่ถืกก็สิเป็นหยัง ว่า ถืกบ่ถืกก็สิเป็นหยัง ว่าซั่น ยายเจ้ยว่า กินข้าวแล้วบ่เนี่ย โอ้ย นึ่งปลา โอ้ แบ่งมาให้ เอา ขอบคุณมากๆ ครับผม นึ่งปลาส้ม นึ่งปลาส้ม โอ้ โอ้ ครับ ขอบคุณ กิน หลายๆ ผมกิน พอดีว่ากินแลง ครับ ครับ ขอบคุณ ปลาส้ม มากๆ ปลาส้ม ครับ ครับ แล้วว่าลูกพี่ออกนี่ล่ะ พูดนอนอยู่ข้างรถพุ่น หมานนำเขาบ่นี่ สุย ยายฝนเราคือหมานแท้ ซื้อ 62 บ่แม่นเลขอัน เลขทะเบียนรถแล้วว่าที่ไปส่งสการนั่น อันนั้นนะ เลขรถตู้เฮาเนี่ย 15 15 51 เนาะ เราก็ซื้อก็ถืกโลดแล้วแพ้เดียวนึงเนาะ แม่น โอ้ย ยังว่า เอา ดีใจนำผู้ถืกเลขพี่น้องเอ้ย ฝันแม่นอยู่ ยังตีเลขบ่เป็น ฝันแม่นอยู่ ตีเลขบ่เป็น เอ้า แต่ว่าพยาบาลถือปืนรอธง เออ เออ ก็เอา 96 ไว้ดิ เออ คันเอา 63 ก็มันออก 64 อยู่สองเทื่อเนาะ ครับ อยู่พยาบาล พุ่น ของผมไปออกเลขออมสินพุ่น 8448 ผมน่ะ โอเคครับ ครับ ขอบคุณหลายๆ ครับผม มีผู้ใดอยู่เนาะ อยู่นี่เนาะ มีเพิ่นให้นอนอัดอยู่หั่น เสียออกไปนอนข้างรถบัสทางไหนสินี่ โอ้ เอา บ้านผีก็มีผู้ใดอยู่จักคนดอก เขาไปถ่ายทำเบิด ไปถ่ายอันเอ็มวีเอ็มเวอร์เบิดแล้ว เออ เอา โอเค แล้วมื้อแลงก็สิออกเดินทางสั่นตัว ไป แวะไปเบิ่งอาจารย์อนุตรีจักคราวดู พากันเฮ็ดกับข้าวกับน้ำ บ่ เสียออกไปนอนอยู่พุ่นติ เสียออกนะป้า นำหาตัวยากไว้ออกแอก แสดงว่าพู้นมั่งนอนอยู่ข้างหกล้อคันนั้นมัน ออกแอกเพชรลำเพลิน ทีมนักดนตรีเขาไปจังได๋เนาะ มีไผถืกเลขบ่เนาะ แม่ยายฝนเราหมาน พี่น้องเอ้ย เอา ดีใจนำผู้ถืกเนาะ นะครับ ผู้บ่ถืกก็สู้กันต่อไปเฮา เป็นจังได๋ ทางนี้ไผถืกเลขบ่ทางนี้ เอาไปใส่ละอาจารย์ ไข่เจียว เอา ใส่เสื้อ ใส่เสื้อติ โอ้ย อ้วนๆ ได้ไหม ขี้เดียดนุ่มเด้ หากินซี้นคนเด้ ถืกบ่เลขนั่น มีผู้เลิกถืกเลขบ่นี่ บ่ถืกครับ ถืกอยู่ ถืกแต่แม่ยายฝนผู้เดียว โอ้ ได้ยินแต่เสียงฮ้องอยู่ว่างั้น ลาวอันเลขทะเบียนรถลาวที่ไปส่งสการน่ะแหม ลูกน้องลาวนั่น ครับ ซื้ออันอิหยังก่อน อันโดโดน่ะ โด แต่ว่าถืกทั้งเลขลาวเลขไทยแล้ว โอ้ หมานขนาด พวกเขาเจ้าซื้อถืก เขาเจ้าก็ถืกอยู่ประจำ จะโอนมาลัยให้อาจารย์ลอยครับ พรุ่งนี้ครับ ครับ ขอบคุณครับ ใครนะครับ ครับ บัตร พี่สาวถูกเลขครับ โอ้ ขอบคุณครับ เสื้อบ่ใส่กูมาสั่งก่อนเถอะเด้ เสื้อบ่ใส่ไม่เอา ขอบคุณครับ พี่สาวบอกว่าจะโอนมาลัยให้วันพรุ่งนี้ ว่าซั่น พี่สาวโคราชบ่ ครับผม โอ้ ขอบคุณครับ พี่เห็นเพิ่นเว้าทางไลฟ์สดอยู่ มาใส่แล้วเด้อ เพิ่นคอมเมนต์มาอยู่ ใส่แล้ว โอเคครับ แค่ถูกไม่เยอะ ไม่หลาย ถูก 200 ครับ โอ้ โถ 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 นี่บ่ ทีมงานเนาะ ปลาเผาบ่นี่ ปลาเผาครับ ทีมงาน อ๋อ ไข่เจียวปลาเผา ได้ครับ นั่งลงยกปูมือให้จักบาทได้น่ะ สิถ่ายรูปนี่ คือแก้วแท้วะ เอา ปลาเถอะ ปลาเผานะครับพี่น้อง ตัวใหญ่ๆ เลยครับ ตัวน้อยบ่เอา บ่ครับ บ่เอาตัวน้อย ตัวใหญ่เลย เบิ่ง คนรถ มีแต่ไส้ เอ้า พากันกินแล้วเด้อ ข่อยกินอิ่มแล้วเด้อ ข่อย ครับ หิวข้าวแฮงไปกินหนึ่งปลาบ่ อยู่นำกันก่อน โอ้ ได้บ่ ทีมงานนอนอยู่เบิดบ่ บ่ได้แน่ละหั่น ได้แล้ว ได้แล้ว ตอนตั้ม เจ้าได้แน่นั่น โอ้ แน่นอน แน่นอน ข่อยอิจฉาหมู่เจ้าแล้วข่อย ฮอดยามหนาวต้องบรรยากาศแนวนี้เนาะ แม่นครับ ก็ซ้ำนอนเต็นท์นอนเฟืองบ่ได้ ซ้ำนอนกองเฟืองบ่ได้นี่ ได้การ ได้การ สวยๆ ที่พักพิงของทีมงานอาจารย์นักดนตรีเรานะครับ อาจารย์ไข่เจียวเป็นคนโมดิฟาย โมดิฟายเลย ครับผม สุดยอด สุดยอด โอ้ย กระเทยกระใส่เสื้อซะพอ ผิดหน้าผิดหลังยังไม่ปานบักแดงแตกก็ด้วย เสื้อบ่ใส่มันจะอายพุงมันซะแล้ว ตื้อโป๊ยไก่ ตื้อโป๊ยไก่ คุยกับพี่สาวโคราชติเดี๋ยวนี้ อ้าว ฝากสวัสดีพี่สาวโคราชแล้วขอบคุณเด้อ เมื่อคืนซอยจุพี่สาวโคราช ครับ อาจารย์ดนกำลังคุยกับพี่สาวโคราชนะครับ เพิ่นว่าวันที่ 2 มื้ออื่นเพิ่นสิมีมาลัยให้อยู่เพิ่นว่า ขอบคุณหลายๆ นะครับ เอา ได้หยังมากินหลายแนวอยู่ ปลาหมึก ปลานิล แล้วก็ซี่โครงหมู ซี่โครงหมูเนาะ โอ้ย ครับ จากพี่บัว จากเอฟซีพี่บัวนะครับ ครับผม เพิ่นซื้อแนวกินแนวอยากให้อยู่ โอ้ บ่สิเว้าไทยกับสิเว้าลาวกับสิกระเทือน ครับ บ่ทันนั่นล่ะ เอา เพลงบักนาลา ฝากกันนะครับเด้อ มื้ออื่นครับ มื้ออื่นครับ เพลงบักนาลา ทางช่อง ทางช่องเพชรลำเพลิน เพชรลำเพลินออฟฟิเชียล ครับ จับโทรศัพท์ขึ้นมาเลย 9 นาฬิกา 9 โมง 8 โมง 59 นาที 9 เปิดถ่าเลย พอ 9.99 ปุ๊บ กดเข้าปุ๊บ เข้าไปเบิ่งเลย หาเว้ย ไฟล์กำลังโหลด ขึ้นมาเลยครับ คือสิไกลแต่ 9.99 9.09 ซะเนาะ จับขึ้นมาเลยครับ ฮะ จับขึ้นมาเลย เข้ามื้ออื่นออกมื้อฮื้อบ่ ครับ ตุ้ย หยังวะ ไม่ได้ต้องจับขึ้นเลยครับ บ่ลงปุ๊บ กดเข้าไปเบิ่งปั๊บ โหลดปุ๊บ กำลังโหลดลิงก์ โอเคเนาะ ครับ มื้ออื่นนะครับผม แต่ว่าทีมงานก็ได้เสื้อกันทุกคน จากพี่สาวโคราช ครับ เพิ่นให้เสื้อแล้วล่ะ เสื้อบักนาลา แต่ว่าสิมาถามเรื่องเสื้อได้บัดนี่ ครับ ว่าสิไปเฮ็ดอยู่ไสบัดนี่ ผู้ใดเคยเฮ็ดเสื้อบัดนี่ บัดนี้ ถามเรื่องเสื้อได้ อาจารย์ดำ เจ้าพ่อมีเส้นสายบ่ หรือสิเข้าไปประตูน้ำเฮ็ดรถบ่เนาะ เสื้อวงเฮาเขาเจ้าเฮ็ดอยู่ไสซั่น เล็กตาบ่เป็นคนเฮ็ด เดี๋ยวถามเล็กตาเบิ่ง ถามพี่ต้า เนาะ ดีกว่าครับ โอเค โอเค ประสานงานผู้เดียวเลยจบ เรื่องเสื้อเนาะ ครับ เอา โอเค โอ้ย ทางไหนก็ไม่ผู้ใดถืกเลขจักคนเนาะพี่น้องเอ้ย พี่น้องป้องไปเฮาผู้ใดถืกเลขแน่นะครับ อยู่ทางไหนก็มีแต่แม่ยายฝนผู้เดียวกับพ่อใหญ่สุขกันละนะครับ ครอบครัวสุขสันต์ สุขสันต์อีหลีครับ คือทอดเลข เพิ่นว่าเพิ่นสิออกเดินทางจักหน่อยนี่ล่ะ ค่ำจักหน่อยเพิ่นก็สิออกเดินทางแล้ว ทีมงานพ่อใหญ่สุขนะครับ ไปตั้งเวทีถ่านะครับ อยู่พุ้นละ ป่าทาย โคราชนะครับ มื้ออื่นทำการแสดงที่อำเภอป่าทาย จังหวัดโคราชนะครับ เป็นงานกฐินนะครับ งานบุญกฐินนะพี่น้องเด้อ เสี่ยออกก็อยู่ไสคือบ่เห็นว่าเบิดมื้อเนาะมื้อนี้ เนาะ จังหวะ ยังบ่เห็นมานี่เด้ พ่อใหญ่อ้วนว่าอยู่ทางพี้ละว่าซั่น บ่เห็นมานี่เลย ไปไสล่ะ ผูกเปนอนอยู่ข้างรถหกล้อพี้ว่าซั่นเพิ่นว่า นำหาเสี่ยออก แม่นบ่พ่อ นำหากันปันเล่นบักลี่เว้ย นำหากันปานเล่นบักลี่จังหวะ จะได้จะนอนดีนอนเสียบ แต่จะได้เบิดมื้อเบิดค่ำบ่ บ่ไปไสมาไสเลยบ่ หลวงพี่ออกนี่เนาะ อยู่ไส อยู่รถคันใด บ่ทันเห็นอยู่นี่ กับรถตู้เครื่องเสียงก็สิบ่แม่น ลิลลี่อยู่ในถ้ำรถบัสนี่บ่ ค่ำแล้วคือบ่ทันเห็นหน้าเห็นหนวดอยู่ซะนี่ โอ้ย เปเรียงกันหลายสายอยู่พี้ สามสี่เป กำมองตัวนี้ บ่เห็นแสดงว่าบ่อยู่ล่ะพี่น้องเอ้ย ไปนอนทางไหนล่ะ ขึ้นนอนทางรถบัสบ่ เอ้า กะซ่างเพิ่นเถาะ โอเค คลิปนี้กะเข้ามาสำนักงานเอานึ่งปลามาฝากพ่อใหญ่อ้วน มาแสดงความยินดีกับเจ๊ฝนผู้เพิ่นถืกเลขนะครับ พ่อใหญ่สุขนะครับ เอามันหมานปังๆ พี่น้องเฮาสู่ผู้สู่คนเด้อ สำหรับผู้ถืกเลขนำกันนะครับ ขอบคุณหลายๆ พี่น้องครับผม คลิปนี้ขอบคุณครับ